އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނަން ޒީޒީ ނުވަތަ ޒެޑްޒެޑް ޕްލާންޓާ ބެހޭ މައުލޫމާތު. އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. މީ އިނގޭތޯ ޒީޒީ ޕްލާންޓް. މީގެ އަސްލު ނަމަކީ ޒެމިއޯކަލްކަސް ޒެމިއޯފޯލިއާ. ވަރަށް އުނދަގޫ ނަމެއް ދެއްތޯ ކިޔާލަން. އަޅުގަނޑަށް ވެސް ވަރަށް އުނދަގޫ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ކިޔާލާނަން ޒީޒީ. ޒީޒީ ޕްލާންޓް ހެއްދުމުގަ ވެސް ވަރަށް ފަސޭހަ ގޮތެއް އޮވޭ އިނގޭތޯ. މިހާރު މީގެން ފަތެއް ވަކިން ބުރިކޮށްލައިގެން ވެސް އިންދާލެވިދާނެ. އަދި ނޫނީ ސިންގަލް ފަތެއް ވަކިން ބުރިކޮށްލައިގެން އިންދިޔަސް މީތި ހަމަ ވަރަށް ފަސޭހައިން ހެއްދޭނެ އިނގޭތޯ. ހަމަ މިގޮތަށް ވަކިން ފަތެއް ނުވަތަ ސިންގަލް ފަތެއް ވިޔަސް ފެނަށް ޖަހައިގެން ވެސް ރޯ ކުރެވޭނެ. ދެން ބައްލަވާލައްވަންވާނެ މިހިރީ އަޅުގަނޑު ސިންގަލް ފަތް ވަކިން ރޯކޮށްފަ. މީގެ ދަށުގަ އުފެދޭނެ މިގޮތަށް ހުންނަ މުލުގެ ކާރީގަ، ރައިޒޯމްސް މިއަށް ކިޔަނީ އިނގޭތޯ. މި އުފެދިފަ މި ހުންނާތީވެ މިހާ ގިނައިން މީގެ ފެން ބޭނުން ނުވަނީ. އަބަދުވެސް މިތަނުގަ ފެން ހަރުލާފަ ހުންނާތީވެ. ޒީޒީ ޕްލާންޓް ގޭތެރޭގަ ހައްދަން ވަރަށް ރަނގަޅު ގަހެއް. އަދި ގޭތެރޭގެ ވައި ސާފުކޮށްދޭ. ހަމަ އެގޮތަށް ބޭރުގަ ވެސް ހެއްދޭނެ އިނގޭތޯ. ވަރަށް ފަސޭހައިން ހައްދާލެވޭނެ. އަޅުގަނޑު އަތުގަ މިހިރީ ދެވައްތަރެއް. މީ ފެހި، ތަންކޮޅެއް ފެހިކަން ގަދަކޮށްނެއް ނޫންތޯ މި ހުންނަނީ. މީ ކަޅު. މިގަސް ވެސް ބައްލަވާލައްވާ. މީގަ ވެސް ހަމަ އަނެއް ގަހުގަ ހުންނަ ގޮތަށް އެބަހުއްޓެއް ނޫންތޯ ވަރަށް ވަރުގަދަ އޮފެއް. ވަރަށް ރީތި. މީގެ ފަތްތަކުގަ ހުންނަނެ ވަރަށް އޮފުކަމެއް. އަދި ވަރަށް ފެހިކަން ވެސް ގަދައެއް ނޫންތޯ މިހިރީ ނޫންތޯ. މި އަސްލު ވަރަށް ފަސޭހައިން އެއްވެސް މަސައްކަތަކާ ނުލާ ހަމަ އަޅާނުލާ ބެހެއްޓިޔަސް ހެއްދޭ ގަހެއް އިނގޭތޯ. ކޮންމެ މީހަކަށް ވެސް މީތި ހެއްދިދާނެ. ދެން އަޅުގަނޑު ކިޔާލަދޭން މީތި ހައްދަން އެންމެ ފަސޭހަ ގޮތް. ގަދަ އަވީގަ ބެހެއްޓުން ރަނގަޅެއް ނޫން. ކުޑަކޮށް ހިޔާ ތަނެއްގަ ބަހައްޓާލީމަ ގަހުގެ ފަތްތައް ވެސް ވަރަށް ރީތިކޮށް މި އޮފުކޮށް ހުންނާނެ. އަނެއް ފެން ދިނުމުގަ ވެސް މާ ގިނައިން ފެން އަޅައިން ކަމަކު ނުދާނެ އިނގޭތޯ. އެކަމަކު ގާތްގަނޑަކަށް ހަފްތާއަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ފެން އެޅުއްވީމަ ރަނގަޅުވާނެ. އަދި ދެން ފެން އަޅުއްވާއިރުގަ ވެސް ބޮޑަށް އަޅާ ވަގުތު ފުލުން ފެން ފައިބާވަރަށް އަޅާލީމަ ރަނގަޅުވާނެ. ޒީޒީ ޕްލާންޓްގެ ވެލި ތައްޔާރު ކުރުމުގަ ވެސް ބައްލަވަން ޖެހޭނެ ވަރަށް ބޮޑަށް ފެން ހަރު ނުލާ، ފަސޭހައިން ފެން ހަރު ނުލާ ވާގޮތަށް ވެލި ތައްޔާރު ކުރެވޭތޯ. ވެލި ތައްޔާރު ކުރާއިރުގަ ވަކި ރޭޝިއޯއެއް ނީންނާނެ އިނގޭތޯ. މީ ދެން އަޅުގަނޑު އަމިއްލައަށް ކޮންމެ ވައްތަރަކަށް ކޮންމެ މީހަކު އެމީހަކު ބޭނުން ގޮތަކަށް ހަމަ ހަދާލެވޭނެ އިނގޭތޯ. މި އަޅުގަނޑު ހަދާލާފަ ހުރި ރޭޝިއޯ މީ ވެލި. ދެން މި ބޮނބިކުނޑި ރާޅު. ދެން މީ އަޅުގަނޑު ފަތްކުނޑި އިނގޭތޯ. މި ފަތްކުނޑި. ދެން މިހިރީ ކޮމްޕޯސްޓް. މި ހަތަރު ބައި އެއްކޮށްލާފަ މިވަގުތު އަޅުގަނޑު އަތުގަ ޕާލައިޓް ނުވެންނޭކަން ޕާލައިޓް ވެސް އެއްކޮށްލައިފިއްޔާ ވެލިގަނޑުގެ ލޫސްވާން ވަރަށް ފަސޭހަވާނެ އިނގޭތޯ. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަން މިހާ ފަސޭހައިން މާ ބޮޑު ބުރަޔަކާ ނުލާ ހެއްދޭ ގަހަކަށް ޒީޒީ ޕްލާންޓް ވާތީ ތިބޭފުޅުން ވެސް މި ގަސް ހެއްދުމަށް މަސައްކަތް ކޮށްލާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ސަބްސްކްރައިބް، ލައިކް އަދި ޝެއާ ކޮށްދެއްވައްޗޭ. އަދި ބުނެލާނީ އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، މިއަދު އަދި ބުނެލާނަން އިނގޭތޯ، އަޅުގަނޑުގެ ކުޑަކުޑަ މާމަ ދަރިފުޅަކީ އަޅުގަނޑުގެ ގަސް ހެއްދުމުގެ ކަންތަކަށް ވަރަށްވެސް ތަރުހީބު ދޭ ކުޑަކުޑަ ދަރިފުޅެއް. އެހެންވީމަ މި ދަރިފުޅު ކުޑަކުޑަކޮށް ވެސް ފެނިލަން ބޭނުންވާތީވެ އަޅުގަނޑުގެ މި ގަހާ ބެހޭ މައުލޫމާތު ހިއްސާ ކުރާއިރުގަ މި ދަރިފުޅާ އެއްކޮށް ހިއްސާކޮށްލުމަށް ބޭނުންވާތީވެ. ހަމަ އިނގޭތޯ؟ Hello, my name is Lyle. I'm helping my grandma do. Oh.